Sangrong salo Bubagra khor aguli bogi bono hasteni kwrwng kwrwng thaini simi mal mata eba posu pakhi hamjaknai obo hai borok rokno twi kaisa a help samung tang chengjakha. Aro thangwi panda chengsawi rikha hasteni montri okra Professor Doctor Manik Saha. Bono karwibo manjakha mal mata hamkrai tangjakni montri Sudhangshu Das, tangjakni ojama Dipak D Nayak khobwi juda juda adongrok. Abo bwswk montri okra Professor Doctor Manik Saha sakha, hasteni GST bangmani bwkhago o tangwide belaino kaham yapri naharwi mano tei jerok mal mata posu pakhi hamjaknai borok o samungno khlai mano. Raja hamjaknairok kwrwng kwrwng thaio thangwi mal mata eba posu pakhirok thwiya twi naikini khlaina nangnai. Montri okra teibo sakha ha kotorno bwskango tlangnani bagwi montri bokhorok Narendra Modi kwbangmano samung bwtang yago naharkha, scheme rok naharkha, aborokno twino tabuk habani samung tangnairokbo samung khlai tongo. কাজ করতে হবে, 2-3 ঘন্টা মিনিমাম সেখানে সময় দিতে হবে। বর্তমানে রাজ্যে প্রায় 1077 সক্রিয় পশু সখী আছেন আপনারা। এর মধ্যে কিছু সংখ্যককে ট্রেনিং দেওয়া হয়েছে, প্রায় 300 জনকে। বাকি সবাইকে 16 তারিখ থেকে বোধহয় ট্রেনিং শুরু হবে, বাকি কেন্দ্রগুলো আপনারা পরবর্তী সময় ট্রেনিং দেবেন। আমাদের ত্রিপুরা রাজ্যের থেকে আমার প্রায় ফাইলে আমার সই করতে হয়, জিজ্ঞেস করি কোথায় যাচ্ছে, বলে ট্রেনিংয়ের জন্য। এত ট্রেনিং, কিসের ট্রেনিং? তো আজকে বুঝতে পারি ট্রেনিংয়ের কী কারণ, যে 10 জন আমরা রাজ্যের আধিকারিক, National Dairy Development Department Board, NDDB, তাদের প্রশিক্ষণের এই প্রশিক্ষণ নিয়ে এসেছেন এবং তারাও আপনাদেরকে এই যে টিওটি, যেটাকে বলে training of trainers, তারাও এসে আপনাদেরকে সেইভাবে জানকারি দেবে কী কী ট্রেনিং ওনারা নিয়ে এসেছেন। তাছাড়া আপনারা কিন্তু মাঝখানে সংযোগকারী হিসাবেও কিন্তু আপনারা কাজ করবেন, ভেটেরিনারি ডাক্তারবাবুরা এবং যারা ওখানকার স্বাস্থ্যকর্মীরা আছেন এবং যাদের কাছে আপনারা এই যে বিষয়টা আপনার জানকারি নিয়েছেন, সেটা দেওয়ার ক্ষেত্রে আপনারা মিডল ম্যান হিসেবে কিন্তু কাজ করবেন। আমি আশা করি যে মাননীয় মন্ত্রী বাহাদুর বলেছেন যে আমাদের এখানে মিটের দিক দিয়ে আমরা কিন্তু এখন স্বয়ম্ভর, কিন্তু আগামী দিনে ডিম এবং দুধের ক্ষেত্রে আমরা কিন্তু এখন অনেকটা পিছিয়ে আছি, যেটা আমাকে যা আলোচনায় এসেছে। তো আমরা কেন পিছিয়ে থাকবো? সবাই যদি আমরা এইভাবে, যেভাবে কাজ চলছে, যে আগামী দিন যেখানে যেখানে খামতি আছে, আমাদের ওই জায়গায় যে গ্যাপ যেন কোনো অবস্থা না হয়, সেটা আমাদের অবশ্যই চেষ্টা করতে হবে। আর সবকটাই সাইন্টিফিক ওয়েতে, বৈজ্ঞানিক যে উপায়, সেইভাবে আমাদের চিন্তা করতে হবে। একটা উপর উপর আমি জানলাম, যখনই ট্রেনিংটা দেবে, তার একদম ভিতর অবধি ট্রেনিংটা নিতে হবে। এবং কোনো প্রশ্ন থাকলে যারা ট্রেনিং দেবেন তাদেরকে জিজ্ঞেস করবেন, কোনো শঙ্কা থাকলে সেখান থেকে ক্লিয়ার যদি আপনার ধারণা থাকে, তবেই কিন্তু আপনি এই ডেলিভারির ক্ষেত্রে সেটা অনেক সঠিক হবে। স্যানিটেশন বিষয়ে এবং স্বাস্থ্য কীভাবে সেখানে রাখা যায়, পশু মালিক এবং পশু উভয়কেই আপনারা কিন্তু আপনাদের মাধ্যমে সেটা সুস্থ রাখা যাবে। আমি আশা করি যে এই হেল্প যে অ্যাক্রিডিটেড আপনারা হবেন, ত্রিপুরার যে জিডিপির ক্ষেত্রে, জিএসডিপির ক্ষেত্রে নিশ্চয়ই আমরা আগামী দিন তার সুফল আমরা পাবো। এবং এই যে আজকের এই যে দুটো ডিপার্টমেন্ট, এআরডিডি এবং আমাদের টিআরএলএম মিলে যে সব একজনের একজন হাত ধরে এই ধরনের একটা প্রকল্প হাতে নিয়ে জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন, আপনার চেয়েও আপন। স্বর্ণকমল। Juda juda bemar manjagwi hamwi maya wngwi tongkha haida ta uanasidi. Kaham kaham sak nainairok bai naikoljak tei duljak clinic tabuk nini ani jotoni ganao no kwrwngsa no kaham sakduk mangduk naijagwi mano, naijagwibo tongo. Mohanam Mediclinic and Diagnostic Center o. Oro khunju, bukung tei totorani bemuk naina kwrwng tongo MS ENT specialist, head and neck surgeon Doctor Rakesh Tripura. Bono karwibo tongo obstetrician and gynecologist, chest medicine, general surgeon, child specialist, consultant, neuropsychiatrist akusong. Doctor sak naima kwrwi o clinic o kwtal jorani kwtal machine rok bai sak naijagwi tongo tei test rok bo khlaijago. Romdi blood test, ultrasonography, ECG, Holter EEG, echocardiography, digital X-ray, pathology, pharmacy, PFT akorok. Haikhe aswk ta lersidi, phaidi Mohanam Mediclinic and Diagnostic Center o. Nikuma, Agartala Old Kalibari Road, Kodamtola, Krishnanagar. Kokduk 9362824100, tei kisa kokduk number 8575827871. স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লংতরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লংতরাই, থাকে শুধু লংতরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই, চাই শুধু লংতরাই। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই। Pandao kok sana thangwi mal mata tang hamkrai tang bwtwi montri Sujan Sundar saka hasteo wahan tohan rok manthok phano phiyaba dud rok toktwi rok aswk manthokya. Tabukbo nangmaswk toktwi tei dud rok manthok riwi manya kho. Hwnwi bagwi rok kwbangma samung manya sikla sikli rok o tang bwtwini bisingtwino thakhajwng bwchawi mano. Aboni bagwi no dud swnamnani bagwi hasteni hakor thwgwi no kaisa Comprehensive Dairy Development Center swnamnani bagwi hakotor habor hari koimungbo rohorjakha. Asalni pandao mal mata hamjaknai ba posu paki hamjaknai rokno help kit bo yapharjakha. Anindita ম্যাডাম এই এ-হেল্প সম্পর্কে মোটামুটি বিস্তারিত বলেছেন আপনাদের সামনে। তার ফাংশন কি, ব্যাকগ্রাউন্ড কি, কেন আমরা এটা লঞ্চ করতে চাচ্ছি। আপনারা অবশ্যই জানেন, এআরডিটি ডিপার্টমেন্ট মূলত তিন রকমের কাজ করে। আমাদের ডিপার্টমেন্ট যেটা রয়েছে, animal resource development department, এটা মূলত তিন রকমের কাজ করে। প্রথম হচ্ছে, আমাদের রাজ্যে যে সমস্ত পশু পাখি আছে, তাদেরকে health care service প্রদান করা। Health care service দুই রকমের, এক হচ্ছে প্রিভেন্টিভ মেজার, আর একটা হচ্ছে curative measure. Preventive measure হচ্ছে পশু পাখি যাতে কোনো রকমের রোগ জীবাণুতে আক্রান্ত হতে না পারে, আগে থেকেই কোনো না কোনো প্রিভেনশন দেওয়া, সেটা ভ্যাকসিন হতে পারে, বিভিন্ন মেডিসিন হতে পারে, অর্থাৎ প্রিকশন নেওয়া আগে থেকেই। এই সেক্টরে আমরা কাজ করি। আরেকটা হচ্ছে কিউরেটিভ মেজার, অর্থাৎ কোনো পশু পাখি অসুস্থ হয়ে গেলে পরে তাকে চিকিৎসার জন্য বা তার সুস্থতার জন্য আমাদের